함께여서 고맙고 이해해줘서 고마워. 우리 같이 한 시간 참 많은 일이 있었지. 돌아보면 우리는 비슷한 거 하나 없지만 이렇게 노래할 때 세상을 다 가진 듯해. 수많은 길이 있고 다른 하루를 살지만 철부지처럼 좋아하는 것을 해보자. 때로는 흔들리고 우울할 때도 있지만 서로 의지하며 오늘도 행복하자. 가장 그리울 것 같은 거예요? 저는 수학여행 때 친구들이랑 새벽까지 놀았던 것이 가장 기억에 남고, 또 그리고 점심시간에 친구들이랑 놀았던 것이 그리울 것 같아요. 하루하루가 재미있었지만 6학년 때 간 수련회에서 미꾸라지를 잡았던 것이 가장 기억에 남고, 친구들이랑 빼빼로나 케이크를 만들었던 것이 가장 그리울 것 같아요. 가장 기억에 남는 건 6학년 때 처음으로 독감에 걸렸는데 5일 동안 집에만 있어서 심심했고, 또 친구들이 너무 보고 싶었던 게 기억에 남는 것 같아요. 저는 경주 수학여행 때 친구들이랑 같이 숙소에서 새벽 4시 정도까지 놀고서 전 것이 기억에 남고요. 그리고 이슬, 홍주, 유진이랑 같이 백지문화제 때 디스코 팡팡을 탔던 게 가장 기억에 남아요. 친구들이랑 선생님이랑 방학에 뭐 했나 교회 때가 가장 그리울 것 같아요.
그리고 6학년 수련회 때 하나가 손을 잡아줬을 때 하던 기억이 남아요. 친구들이랑 오늘 급식 뭐 나오지? 하고 클래스팅에 급식표 보고 큰 소리로 급식 뭐 나오는지 알려줬던 때? 그리고 수학여행 때 새벽까지 게임하다가 선생님께 들킬까봐 이불 뒤집었었을 때가 가장 그리울 것 같아요. 저는 수련회 가서 미꾸라지 잡았던 게 기억이 남아요. 무서워서 못 잡았던 게. 그리고 이제 다시는 다 같이 못 갈 수영장일 것 같은데 다 같이 수영장 갔던 게 가장 그리울 것 같아요. 민서야 빨리 와 빨리. 알았어. 부모님 안녕하세요. 부모님 저 민서예요. 제가 벌써 초등학교를 졸업하고 중학교를 가게 되었어요. 지금까지 예쁘게 키워주셔서 감사하고 앞으로 더 예쁘게 키워주세요. 중학교 가서 공부도 열심히 하고 부모님 말씀도 더 잘 들을게요. 부모님 저 유진이에요. 부모님 제가 너무 말을 안 들은 것 같아 죄송해요. 중학교 가서는 말도 잘 듣고 효도도 많이 할수록 노력할게요. 부모님 감사해요. 부모님 사랑해요. 부모님 안녕하세요. 저 민솔이에요. 제가 초등학교 입학한 지가 엊그제 같은데 벌써 졸업을 하게 되었네요. 예, 박민솔 너 여기서 뭐하냐? 어? 나 부모님께 영상 편지 찍고 있는데. 오 그래? 그럼 나도. 아, 부모님 안녕하세요. 저는 늘 귀여운 현아예요. 저희가 오늘 부모님을 위한 노래를 한 곡 준비했는데요. 에? 나 준비한 적 없는데? 같이 부르면 되지. 시작. Only one 도미킬수록 텀이 아 포기 안 하려 포기해버린 젊고 아름다운 당신의 계절 여기 봐 예쁘게 피었으니까 바닥에 떨어지더라도 꽃길만 걷게 해줄 부모님 저희가 꼭꼭 깨워서 깨워드릴게요. 부모님 사랑해요. 부모님 저희 힘들 때나 어려울 때 저희 곁에서 응원해 주셔서 감사합니다. 중학교 가서는 저희가 부모님 얼굴에 웃음꽃이 피울 수 있도록 해드릴게요. 부모님 사랑해요. 아 얘들아 그렇게 하면은 말만 하면 재미가 없잖아. 제가 내가 부모님을 위해서 특별히 삼행시를 준비했어. 먼저 엄마부터 일단 오늘 뛰어봐 삼행시니까. 박 박수 쳐드리고 싶습니다. 아~ 하 하늘만큼 땅만큼 늘 감사하신 우리 엄마께. 오 그럼 나도 해봐. 어 그래? 박 박수 쳐드리고 싶습니다. 아~ 종처럼 크게 꽉꽉 아 부모님 사랑합니다. 선생님 안녕하세요. 저희는 세상 넓고 아름다운 민소 현아예요. 저희 선생님 유지은쌤은요 정말 연예인답게 반짝반짝 빛나시고 노래도 수준급이시고 춤도 잘 추시죠. 저희가 만났던 선생님 분들 중에서 가장 착하시고 예쁘신 선생님이셨어요. 쌤이 저희 마지막 담임쌤이어서 너무너무 좋아요. 성인이 돼서도 잊지 못할 선생님이셔요. 항상 저희를 위해 애써주시고 노력해주셔서 감사합니다. 선생님이 흘리신 땀들이 이 영상을 보시면 기쁨이 눈물로 퍼질 수 있겠죠. 선생님 수고하셨고요. 저희를 예쁘게 봐주셔서 정말로 감사합니다. 땅땅땅땅. 선생님 저희를 잊으시면 안 돼. 유진 선생님 사랑해요. 부모님 사랑합니다. 선생님 지금까지 감사했습니다. 얘들아 우리 졸업하고도 친하게 지내자. 안녕.